일본의首都, 도쿄의夜の顔です. 이곳은 일본에서 가장 치열하게 필사적으로 살아가는 사람들이 모여 경쟁을 벌이는 일본 최대의 도시 도쿄. 下がり場のナンバーワンはもちろん銀座。夜ともなれば人々はこの明かりを求めて群がり集まる。 밤이 되자 도시는 화려한 네온 사인으로 둘러싸이며 수많은 술집들은 영업을 시작하는데 場当たりの権利金40万円以上。それでも商売は成り立つ。原価125円のビールが。そのサービス料で生活している女中たち。銀座に5000人はいる。もちろん生活のためだが、要望さえ良ければ1ヶ月4万円の収入も珍しくはない。 술집은 남자들에게 웃음과 몸을 파는 호스티스들의 거짓 웃음소리로 가득 메워집니다. はいはい、わかりました。どうぞお次にいたしましょう。ああ、いらっしゃいませ。 한편 도쿄 긴자에서 가장 유명한 프랑소아란 술집을 운영하는 스기. ついさっきお菊さんが来て、私たちにお土産をくれたんです。そう、これママさんですって。うちが一番後回しになったのね。 그녀는 뛰어난 화술과 기품으로 이 지역의 큰손들을 자신의 단골로 만들어 밤세계의 여왕으로 군림하고 있었고 それを教えてくださるのがナイトの役目じゃないの。お菊さんって色が抜けるように白いんだってね。鴨川の水で鍛えたってやつ。私も隅田川の水を汲んできて、汚ねえぞ。蒸留水にすればいいでしょう。おー、ボンサー、ムッシュー。こんばんは。あの人もこの人もみんな新聞やテレビで見た顔。マリは男から男への綱渡りの腕も鮮やかだ。客の中にはそれが狙いというものもある。 그리고 스기의 술집인 프랑소아에서 호스티스 영입 브로커 일을 하고 있는 노다. ジャズ喫茶どこでしょう。ジャズ喫茶だって君たくさんあるよ。カリプソって言うんです。ああ、カリプソはね、あの踊りを左へ入って聞いたらすぐわかるよ。すいません。 그는 프랑소아 술집의 호스티스인 니코와 연인 관계를 이어가고 있죠. ちょっと、なんだよ。私とどっちが綺麗？ね。ごめんごめんよ。ああ、来た来た。おはようございます。おはよう。 그날 밤 お酒屋さんじゃない？あ、どう？持ってきた？今日はこんなとこなんですよね。あら、コニャック。どうしたのさ、あれほど言ったのに。いいえ、京都から来たお菊さんが買い占めちゃったんですよ。それも前金でパーッとね。자신의 술집 근처에 이름만 대면 알만한 마담 키쿠라는 여자가 술집을 오픈한다는 사실에 프랑소아 술집은 술렁대기 시작하고 あんたのところへはまだ渡りをつけに行かないでしょうね。あのお菊。なんだよ渡りって。前田のだってこの土地で商売しようとすりゃ、いずれあんたにだって挨拶があるわよ。問題じゃねえってさ、俺なんか。 겉으론 신경 안 쓰는 척하지만 마담 스기는 내심 자신의 손님을 빼앗길까봐 불안해하는데 私あのお菊には絶対負けられないってこと。あんたたちもしっかりしなきゃダメよ。行ってみようか、お菊の不審映え。足元見られるわよ、揃っていっちゃう。 불안했던 그녀는 노다를 데리고 새로 오픈하는 술집으로 향합니다. うちの客からも聞いてたのよ、京都のお菊場の噂は。でもまさか銀座にまで進出してくるとは思わなかったわ。4時にもよってこんな目と鼻の先へね。あ、ちょっと止めて。あ、その天井もうちょっと下げておくれやんな。 어디 하나 빠지지 않는 그녀의 빼어난 외모를 보자 스기는 날카로워지기 시작하고 明石屋そらさまで恐怖になることはないだろう。へへ、うちかって髪型ですね。どうぞよろしゅう。 스기는 행여라도 오픈하는 술집에 손님들을 빼앗길까봐 큰손들에게 더욱 각별히 신경 쓰기 시작하죠. マダムが白沢夫人になる日を待ってるんだがね。ダメよ。あの方は独身主義ですもの。私と同じ。本当か。 한편 스기가 가장 큰 공을 들이는 큰손 시로사와가 술집에 도착하고 社長。他にその他いくつかの会社の重役を兼ねている。連れの男は木崎公平。
사실 스기는 그의 비밀 내연녀로 지내며 그에게 빵빵한 스폰을 받고 있었는데 だな。しかしこうデパートが乱立してくるとだね。デパート法案でもこしらえて制限しろって声があるんだ。なんだ無茶な。元来デパートというものはですね、お客さんに安いものを買ってもらうのが建前なんですよ。 긴자에서 큰 백화점을 운영하며 프랑소와에 들르는 날이면 항상 매상에 지대한 영향을 끼친 그였기에 스기는 절대 그를 놓치지 않으려 합니다. 京都のバー東京へ来るべからず。白沢さん知ってんの？その京都のお菊って女。 큰손들은 새로운 바가 오픈한다 해도 배신하지 않을 거라며 그녀를 안심시키는데 マリさん、僕は絶対お菊バーには出入りしないよ。江戸津湖の味方だもの。お、ありがとう。いやありがとう。あれなんだい？お運びかい？上級だよ。 한편 호스티스 브로커 일을 한다는 사실에 늘 자기 자신에게 떳떳하지 못한 노다. 黒田じゃないか。おどうしてんだこの頃。まあどうやらね。じゃあまたね。あ、知ってんのかい？昔の仲間だよ。そう。 사실 그는 세계적인 바이올리니스트가 되는 것이 꿈이었고 が僕から音楽を引き離し学徒出陣に加わった。ビルマのジャングル疲れた一兵士としてさまようこと数ヶ月マンダレーの近くで負傷した。 하지만 전쟁으로 인해 손을 크게 다친 그는 어쩔 수 없이 전공을 포기하고 이곳 호스티스 브로커로 일하게 된 것이었죠. この指は美しい曲を奏でない。 그러던 어느 날 あ、これはどうもお忙しいとこ。君は帰っていいんだよ。お帰りよ。ええ、よろしく。まあ表でちょっと話しましょう。 おい、帰ってろよ。 그는 다른 술집 호스티스들을 자신의 영업장으로 빼돌린다는 이유로 이 지역을 관리하는 야쿠자들에게 위협을 받게 되고 風来できて片っ端から引っこ抜いていくんだからよ。それでそれでその素人面が看板出るから気をつけろよ。 그가 다쳤다는 소식에 그를 간호해주기 위해 그를 찾아온 니코. できたわよ。ちょっと。ねえ。よせよ。痛えな。 그녀는 빨리 호스티스 일을 그만두고 그와 결혼하는 것이 그녀의 작은 소망인데 嫌よ。どっか行っちゃう。いつでもこのアパートで私を待っててくれなくちゃ。何言ってんだよ。顔洗ったのかよ。ね。 하지만 노다는 그녀를 잠시 스쳐가는 인연으로 생각할 뿐 그녀와 결혼까지 생각하고 있지 않죠. 急いで急いで。あ、忘れ物。なんだよ。これ。おっとっと。今晩も。また電話するよ。知ったよ。 며칠 후 おい。お邪魔さんとす。京都の菊どっけど。あ、よく存じてます。 새로 술집을 오픈하는 키쿠가 그를 찾아오고 ええお住まいどんな。で、何か。実はうち今度4丁目の元のサンシャインのところへ東京の店を出しまして。あ、知ってます。いや、そうですか。実はそれについてぜひお願いしてお力になっていただきたいと。 그녀는 아직 직원을 제대로 갖추지 못한 탓에 자신의 술집 호스티스고 하는 일을 노다에게 부탁하는데 初めて東京に店持って
心細うてどないしようと思ってたんどうせ東京でええ子も探さんなりまへんし。あなたにお力添えはできないと思いますがね。ほらよう承知しております。失礼だけどそのお堅いご性質を見込んでお願いに上がりましたんどうせ。 거부할 수 없는 X의 자신이 일하는 술집에는 비밀로 하고 노다는 그녀의 일을 도와주기로 합니다. と見て10万円その半金だけ納めさせてもらいます。それは困ります。あ、うちかて取ってもらうなんだ困ります。このまま京都へ帰りしまへん。弱っちゃったな。いらっしゃいいらっしゃい。 그렇게 며칠 후 드디어 키쿠의 술집이 오픈하는데 お客が少ないからよ。お肉さんとこの開店日。ああマダムは今やおめかしの真っ最中。お互いに大事な時だな。 스기는 자신의 술집을 찾아오는 손님들에게 더욱 집중하기 시작하고 ダメじゃないのあんたたち教えてくれなくちゃ。今日はごゆっくりできるんでしょ。うん代議士の下山さんから電話でね。心配ですか。いや築地だ。そう君はどうするかな。僕は遠慮しましょ私も行く。マダムがそう出歩いちゃ困る。う。マダムは僕がお守りをします。じゃあ頼んだよ。あらもうお帰り。 하지만 큰손 시로사와가 빨리 돌아가는 모습에 그녀의 신경은 날카로워지죠. 汚いわねその灰皿取り替えてきてちょうだい。はい。いつもいざって時になるとあんなのよあの人。白沢さんは私のおかぼれ。聞かせたね。僕じゃ頼りになりそうもないか。ボーイさんちょっとこちら片付けてちょうだい。早苗さん何ぼんやりしてるのちょっとこちらいらっしゃい。はいニューフェイス。いらっしゃい。お、田園の匂いがするね。 한편 오픈빨로 대박을 치고 있는 키쿠의 술집. おマットさんどうした。おおすごく混んでるな。いや堪忍どうせ。いや大したケーキですな。早起きにこっちの方からお伺いせんならんのですけどお礼の残り。いいですよこの間もらっただけで。ただ予定通りに来たかどうか見に来たまでなんです。いやそうですか。ほなまた改めてどうぞお店の方でゆっくり飲んだっておくれやす。 노다는 자신이 꼽아준 호스티스들에 대한 입막음을 다시 한번 그녀에게 부탁하고 ほなちょっと。あ僕が来たっていうことはあんただけは知っててもらいたいんです。そのつもりです。 그때 いやようお越しやすお越しやす。どうぞおめでとう。結構なお花いただきまして。いいえ思ったよりいいお店ね。よ 스기는 오픈한 키쿠의 술집을 축하해주려 이곳에 나타나는데 どうぞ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 。 그 순간 あら おう 그녀는 그곳에서 시로사와의 모습과 자신의 단골 큰손무리들을 발견합니다. さあ先生どうぞこちらへ。君ちょっと開けて。ずいぶん近い築地ですこと。新橋から橋も渡らずにいらしたの。銀座の堀はどこもかしくも埋め立ってるからね。デパート界の大建物であれば進出鬼没よ。お方そんなこったろ。お姉さんお役目すんだから私たち帰りましょうよ。いやもう帰りですか。こんなこと言わんと。私帰らない。どうぞゆっくりしておくれやす。 그가 자신을 속였다는 사실에 그녀는 화가 머리끝까지 나지만 애써 감정을 추스리고 いや僕はいいです。私エンゼルキスがいいわ。僕はハイボールだ。僕もそうしよう。お姉さんしっかりね。党は関西財界に好意的だからね。政治家の先生方はなかなか本音を吐いてくれない。 이미 수많은 남자들을 상대해봤던 키쿠는 남자들과의 대화에서 불려우 같은 노련한 모습을 보입니다. うち何にも知らんのどす。難しいお話ならうちへいらっしゃいよ。こんな慣れないところなんてね。お、言ったな。さあお菊さん、あんたはどう出る？ほらうちみたいな新米の店には皆さん落ち着かはらしまへんし、フランスはさノイアス通りどす。あらそんなつもりで言ったんじゃないのよ。ごめんなさい。 그렇게 시간이 되자 큰손무리들은 각자 집으로 향하고 おおずいぶん車が並んだな。えもう木崎君君は。僕は自分の足で歩いてきます。そう私ここに乗るわ。大事な話は男だけでするもんだ。私置いていくの？
お車呼びまひょか。なその辺で拾うから。うちの方へもまたどうぞ。部屋をきに行きましょう。 키쿠는 첫날부터 대박 손님들을 받았다는 사실에 괜스레 우쭐해지는데 ママさん、こんなぎょうさんお客さん来てくれはってよろしゅうしたな。まあ成功やったな。 몇 시간 뒤 키쿠에게 첫눈에 반해버린 시로사와는 그녀에게 스폰을 해주겠다며 그녀를 잠자리로 부르고 東京の分をお返ししてへんうちに悪おんねやけど。君が欲しい時はいつでも使えって言ってあるじゃないか。それより僕ね、この辺で長年の独身主義を捨てたい。僕は君と2人だけの部屋が持ちたくてこの家も買ったんじゃないか。ここから東京へ帰ってもいいと思ってさ。え? 하지만 이미 수많은 남자를 상대해왔던 그녀는 남자는 자기 전이랑 자고 난 후의 행동이 너무나 다르다는 것을 알기에 키쿠는 그를 돈 많은 호구 이상으로 생각하지 않죠. またあった。ええ、30分ばかり。 다음날 사람들의 눈을 피해 근처 여관으로 그녀는 낯선 남자를 찾아가는데 会いたかった。僕は心苦しくてならないんですよ。あなたのそうして働いたお金で自分の研究を続けるなんて。何言うたはりまんの。それがうちの幸せだっしゃ。 사실 그녀는 개원을 준비 중인 의사 야스이라는 남자친구가 있었고 いや、実はね、もっと前に言うはずだったんですが、どうも僕は町医者になるより基礎医学の方がふさわしいんじゃないかと思い出したんです。はよばあやめて結婚してくれやったんうちやおへんの。 대학 시절부터 그에게 각별한 도움을 주었던 그녀는 빨리 그를 개원이로 만들어 그와 결혼해 이 지긋지긋한 어둠의 세계를 떠나는 것이 그녀의 간절한 소망입니다. こと言わんと。ねえ。ごめんください。お待たせいたしました。ちょっとうるさいわね。なんとかならないの？ 한편 새로 생긴 술집에 손님을 빼앗기기 시작하더니 엎친 데 덮친 격으로 옆 건물 공사 소음까지 더해져 프랑소와 술집은 한순간에 파리만 날리는 신세로 전락해버리고 もうお帰り？どうもこれや楽しくてね。本当にすいません。さようなら。またどうぞ。赤ちょうだい。ストレートですか？そう。今の客いくら？2500円。客だね、押したな。フランスはもうひどいらしいわ。 스기는 마음이 돌아설 것 같은 시로사와를 잘 구슬려 그를 다시 자신의 사람으로 만들려 하는데 君までとんがらかることはないじゃないか。お菊さんが東京へ進出するときにはあなたがみんな肩入れしたっていう評判よ。そんなこと何一つ私に教えてくださらないんですもの。ひどいわ。どうして私を騙したの？騙しゃしないさ。 스폰마저 끊길 위기에 처한 그녀는 어떻게든 다시 그의 마음을 돌리려 최선을 다하고 お食事に行きません？私がご馳走する。 그녀의 노력 끝에 시로사와는 간만에 그녀와 깊은 밤을 보내려 하죠. 驚いた女だな。さあ、お乗りよ。ありがとう。どうしたんだい？ 그녀는 확실한 마침표를 찍기 위해 눈물 연기까지 선보입니다. 赤坂行こう。どうなった？へ、うちどす。 한편 그날 밤 자신의 애인 자취방을 찾은 키쿠. ごめんやす。ば。堪忍どうせこない遅起きて勉強のお邪魔やったやろか。いや、別に。 하지만 그의 표정은 왠지 어두워 보이는데 ね、お菊さん。客がいるんです。いや、お客さん？誰？
おい来いよ。はい。 그는 결혼할 여자가 생겼다며 키쿠에게 조심스럽게 자신의 후배인 유키를 그녀에게 소개하고 いつかは打ち明けなければと思っていたんですが、この人と結婚しようと思って。結婚。 너무나 황당한 상황에 키쿠는 어찌할 바를 모릅니다. やっぱりあなたと結婚することは無理だし、 일개천한 호스티스인 자신의 처지로 인해 떳떳하지 못한 그녀는 그 어떤 화조차 내지 못하고 申し訳ありませんでした。のびのびになってしまって。いろいろありがとうございました。 너무나 큰 실망감에 말문까지 막혀버린 그녀는 애써 아무렇지 않은 척 자리를 떠버리죠. 이때 どうしたんですよ、そんな飲んで。 바에서 홀로 술잔을 기울이는 키쿠를 발견한 노다. しんどい思いして何の目当てがあって今日がママさん 그녀는 자신의 괴로운 마음을 어디에 하소연할 곳도 없었기에 너무나 슬퍼하고 ほんならよろしくお願いします お客さんのママさん、電話ですよ。もしもし。あ、お菊さんちょっと酔ってんのごめんなさい。今夜ね、白沢さんをお借りするんだけど、ちょっとあんたにお断りしとこうと思って。どうぞ今夜だけ言わんとうちのお好きなようにそれであなた我慢できるの？ 그때 스기는 자신이 다시 시로사와의 마음을 빼앗았다며 그녀를 아주 악독하게 조롱하는데 ゴテゴテ言ってて加減におしやす切りますリクレーションつもりで平気だったんですって。もうよせよ。いいわよ。でもね、これから私一人っきりだっておっしゃるの。今日私とっても愉快なの。괴로움에 괴로움이 더해져 그녀는 결국 이성을 잃게 되고 アホにしよってアホにしよって 잠시 후 いい気持ちだった。お菊にはもう存分言ってやった。 북받치는 서러움과 분노를 터뜨려 버리려 키쿠는 시로사와의 차를 뒤쫓기 시작합니다. 술에 잔뜩 취한 그녀는 점점 정신이 흐려지기 시작하는데 결국 그녀는 그렇게 스기와 키쿠는 그 사건으로 인해 갑작스런 죽음을 맞게 되죠. 白沢さんって運のいい人ね女二人死んで自分だけは助かるなんてでもアハ電新聞出ちゃまずいわよそうね 직원들은 한순간에 사장님을 잃었지만 전혀 개의치 않고 당장 돈을 벌 수 없는 사실에 의기소침해하는데 ちょっと出かけてきますどこへ？箱根箱根？いいわね彼氏が連れてってくれんのでもおじいちゃんいらっしゃいいらっしゃいいらっしゃい今日はご苦労様お疲れ様何あんたまだ喪服さあみんな早く着替えてさ
うちの店でも手伝ってちょうだい。この店あんたならいくらに踏む？誰が君が買うの？そうよ。니코는 스기의 죽음을 기회로 삼아 돈 많은 오구에게 투자를 받아 이 술집을 발빠르게 사들이려는 모습을 보이고 すごい。ちょっと待って。 한때 모시던 사장이 죽은 상황에 자신의 사리사욕부터 챙기려는 애인의 모습을 보며 정이 떨어져 버리는 노다. 違った。権利金がこれだけと、それから建物、それからパン。 지금까지 영화 밤의 나비였습니다.